హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో నేను ఫ్రిడ్జ్ని ఎలా ఆర్గనైజ్ చేస్తానో చూపిస్తున్నాను. అలాగే కొన్ని టిప్స్ కూడా షేర్ చేయబోతున్నాను. సో లెట్స్ గెట్ స్టార్టెడ్. ముందుగా నేను ఫ్రిడ్జ్ పైన ఇలాంటి కవర్ వేశాను. దీనివల్ల డస్ట్ పడినప్పుడు ఈజీగా క్లీన్ చేసుకోవచ్చు. అలాగే మనకు అవసరమయ్యే వాటిని కూడా ఇందులో పెట్టుకోవచ్చు. నెక్స్ట్ ఫ్రిడ్జ్ లోపల విషయానికి వస్తే ముందుగా నేను ఈ షెల్ఫ్స్కి ఇలాంటి షెల్ఫ్ లైనర్స్ వేశాను. టేబుల్ మ్యాట్స్ కూడా వేసుకోవచ్చు, కానీ అవి షెల్ఫ్స్ని కంప్లీట్గా కవర్ చేయవు. ఇన్ కేస్ మీకు క్లీనింగ్ చేయడం కుదరకపోతే క్లింగ్ ర్యాప్ని కూడా ఈ షెల్ఫ్ లైనర్స్కి బదులుగా వాడుకోవచ్చు. షెల్ఫ్ లైనర్ రోల్ తీసుకుని మనం కావాల్సిన సైజులో కట్ చేసుకుని వాడుకోవచ్చు. ఇప్పుడు డీప్ ఫ్రిడ్జ్లో నేను ఏమేమి స్టోర్ చేస్తానో చూద్దాం. ముందుగా ఈ బాస్కెట్లో ఐటమ్స్ స్టోర్ చేయడానికి నేను జిప్లాక్ బ్యాగ్స్ని యూజ్ చేస్తున్నాను. ఫస్ట్ ఇందులో వలిచిన పచ్చి బఠానీలు పెట్టాను. ఇన్ కేస్ పిల్లలు నూడిల్స్ లాంటివి చేయమన్నప్పుడు అందులో ఎలాంటి న్యూట్రిషన్ ఉండదు కాబట్టి వాటిలో ఇలాంటి వెజిటబుల్స్ వేసేస్తే వాళ్ళకి అవసరమైన న్యూట్రిషన్ ఉంటుంది. నెక్స్ట్ ఇవి చట్నీ ప్యాక్స్. మన వాళ్ళకి ఒక ఇడ్లీ తింటే 2 గరిటెల చట్నీ కావాలి కదా. సో మనం కొబ్బరి ముక్కలు కట్ చేసుకుని అలాగే వేరుశనగ లాంటి వాటిని రోస్ట్ చేసుకుని రెడీగా ఉంచుకుంటే మనకి చట్నీ 2 minutesలో రెడీ అయిపోతుంది. నెక్స్ట్ ఇది రెస్టారెంట్ స్టైల్ రెడ్ చట్నీ పౌడర్. ఇది కూడా ఇలా రెడీ చేసి స్టోర్ చేస్తూ ఉంటాను. ఇందులో జస్ట్ వాటర్ యాడ్ చేసి సర్వ్ చేసేయడమే. నెక్స్ట్ చింతపండులో వాటర్ యాడ్ చేసి ఉడికించి ఫ్రీజ్ చేసిన క్యూబ్స్ని ఈ బాక్స్లో పెడతాను. పులుసులు పప్పులు లాంటివి చేసినప్పుడు ఈ క్యూబ్ని తీసుకుని ఉడికేటప్పుడు వేసేస్తే సరిపోతుంది. అదే మనం అప్పటికప్పుడు రసం తీసి వేయాలంటే చాలా టైం పడుతుంది. క్వాంటిటీ ఎలాగంటే ఇద్దరికి చేసేటప్పుడు ఒక క్యూబ్ వేస్తే సరిపోతుంది. నెక్స్ట్ ఇక్కడ ఒక ఐస్ క్రీమ్ బ్యాగ్ పెట్టాను. ఇక్కడ ఒక చిన్న టిప్. ఐస్ క్రీమ్ స్టోర్ చేసేటప్పుడు ఏదైనా ఎయిర్ టైట్ బ్యాగ్లో పెడితే ఐస్ క్రీమ్ గట్టిగా అయిపోకుండా ఉంటుంది. అండ్ ఇది పానీపూరిలో స్పైస్ వాటర్ వేస్తాం కదా, ఆ పేస్ట్. దీన్ని మనం తయారు చేసుకుని 2 months వరకు డీప్ ఫ్రిడ్జ్లో స్టోర్ చేసుకోవచ్చు. నెక్స్ట్ డైరీ ట్రేలో ఒక ఎక్స్ట్రా మిల్క్ ప్యాకెట్ పెడతాను. అండ్ ఈ బాక్స్లో మీగడ స్టోర్ చేస్తాను. నెక్స్ట్ పన్నీర్, చీజ్ లాంటివి ఈ ట్రేలో పెడతాను. ఇన్ కేస్ ఓపెన్ చేస్తే గనక వాటిని కూడా ఎయిర్ టైట్ కంటైనర్లో పెడతాను. ఇది ఇందాక చట్నీ ప్యాక్స్ చూపించాను కదా, అందులో వేసే స్పైస్ పౌడర్ అన్నమాట. చట్నీ ప్రిపేర్ చేశాక పోపు బదులు ఈ పౌడర్ని మిక్స్ చేస్తాను. టేస్ట్ కూడా చాలా బాగుంటుంది. అండ్ ఇందులో కీరా జ్యూస్ పెట్టాను. టైర్డ్గా ఉన్నప్పుడు కాటన్ ప్యాడ్స్ ఇందులో ముంచి కళ్ళపైన వేసుకుంటే చాలా రిలాక్స్ అయిపోతాం. ఇంకా మనకి ఈ ప్లేస్ ఖాళీగా ఉంది. సమ్ టైమ్స్ ఎక్స్ట్రా మిల్క్ ప్యాకెట్స్ కానీ లేదా చట్నీస్ కానీ ఈ ప్లేస్లో పెడుతూ ఉంటాను. అలాగే పాలు తోడు పెట్టడానికి కొంచెం పెరుగుని ఈ చిన్న బాక్స్లో ఎమర్జెన్సీ కోసం ఉంచుతాను. నెక్స్ట్ ఫ్రిడ్జ్లో షెల్ఫ్స్ అన్నిటికీ లేబుల్స్ వేశాను. దీనివల్ల తీసిన చోటే అందరం పెడతాం. అప్పుడు ఆబ్వియస్గా ఫ్రిడ్జ్ ఆర్గనైజ్డ్గా ఉంటుంది. సో ఇది ఫస్ట్ షెల్ఫ్. ఇందులో పాలకి సంబంధించిన ఐటమ్స్ అన్నింటినీ పెడుతూ ఉంటాను. అండ్ ఈ బాక్స్లోనే నేను వాడకం అయిపోయిన తర్వాత మిగిలిన పాలని తోడు పెడతాను. దీనివల్ల 2 ఉపయోగాలు ఉన్నాయి. ఫస్ట్ది స్పేస్ ఎక్కువ ఆక్యుపై అవ్వదు. కావాలంటే ఈ బాక్స్ పైన కూడా మనం ఏదైనా పెట్టుకోవచ్చు. రెండోది తోడు పెట్టిన తర్వాత మూత గట్టిగా పెట్టేయచ్చు కాబట్టి చీమలు లాంటివి వెళ్లకుండా ఉంటాయి. అండ్ ఈ బాక్స్లో 1 liter వరకు పడుతుంది. నెక్స్ట్ ఇంకా ఇక్కడ చాలా ఫ్రీ స్పేస్ ఉంది. ఇక్కడ కావాలంటే ఎక్స్ట్రా మిల్క్ లేదంటే స్వీట్స్ అవి పెడుతూ ఉంటాను. వెనకాల ఇంకా 2 కంటైనర్స్ ఉన్నాయి. అండ్ ఇందులో కాఫీ డికాక్షన్ ఉంటుంది. నెక్స్ట్ ఈ కంటైనర్లో ఇంట్లోనే తయారు చేసిన నెయ్యి పెడుతూ ఉంటాను. యాక్చువల్లీ నేను వేసుకోను, బట్ మా పాపకి అన్నంలో కలిపి పెడుతూ ఉంటాను. కావలసినప్పుడు తీసుకుని వేడి చేసుకుని వాడుకోవచ్చు. నెక్స్ట్ ఇది సెకండ్ షెల్ఫ్. ఇక్కడ దోశ పిండి, ఇడ్లీ పిండి లాంటి వాటిని పెడతాను. కంటైనర్స్ సిమిలర్గా ఉండడం వల్ల పర్మనెంట్ మార్కర్తో ఈ విధంగా వాటి నేమ్స్ రాసుకున్నాను. మనం ఎప్పుడు కూడా షెల్ఫ్ హైట్ని మనకి కావలసినట్టు అడ్జస్ట్ చేసుకోవచ్చు. దాన్ని బట్టి కంటైనర్స్ కూడా చూస్ చేసుకోవచ్చు.
అండ్ ఇదేంటంటే మా పాపకి ఇంట్లోనే మల్టీగ్రెయిన్ మిక్స్ తయారు చేసి పెడతాను. అంటే సమ్వాట్ లైక్ హోమ్ మేడ్ సిర్లాక్ అని చెప్పొచ్చు. ఈ పౌడర్ని పాలల్లో వేసి ఉడికించి బెల్లం కలిపి పెడుతూ ఉంటాను. ఇందులో బాదం జీడిపప్పు లాంటివి కూడా యాడ్ చేశాను. సో బయట ఉంచితే పాడవుతుంది. అండ్ ఇంకొకటి, ఈ జిప్ పౌచెస్లో డ్రై ఐటమ్స్ కనుక వేస్తుంటే ఎక్కువ కాలం వీటిని రీయూజ్ చేయొచ్చు. బట్ వెట్ ఐటమ్స్ అయితే కనుక వాష్ చేసుకుని 3 or 4 times మాత్రమే రీయూజ్ చేయాలి. అండ్ ఇన్ కేసు మీకు ఎక్స్ట్రా స్పేస్ కావాలి అనుకుంటే లైట్ వెయిట్గా ఉండే ఐటమ్స్ని ఇలాంటి స్లైడింగ్ బాస్కెట్స్లో కూడా పెట్టుకోవచ్చు. బట్ నిమ్మకాయలు లాంటి హెవీగా ఉండే వాటిని మాత్రం ఇందులో పెట్టద్దు. ఎందుకంటే ఇది ప్లాస్టిక్ కాబట్టి వాటి వెయిట్కి ఇది కిందకి వాలిపోతుంది. అండ్ థర్డ్ షెల్ఫ్లో ఒకవైపు ఫ్రూట్స్ అండ్ ఇంకొక వైపు ఆకుకూరలు లాంటివి పెడతాను. యాక్చువల్గా ఇప్పుడు సమ్మర్ కాబట్టి సీజనల్ ఫ్రూట్స్ ఎక్కువ తింటాం కనుక వాటిని డైనింగ్ ఏరియా దగ్గర పెడుతున్నాను. బట్ యాపిల్స్, దానిమ్మకాయలు లాంటి వాటిని ఈ బాస్కెట్స్లో స్టోర్ చేస్తున్నాను. నెక్స్ట్ ఈ బాస్కెట్లో ఏమున్నాయో చూద్దాం. ముందుగా ఈ బాక్స్లో పచ్చిమిర్చిని తొడిమలు తీసేసి ఈ విధంగా స్టోర్ చేస్తాను. దీనివల్ల ఇవి ఎక్కువ కాలం ఫ్రెష్గా కూడా ఉంటాయి. అండ్ మార్నింగ్ టీలో ఇంట్లో అందరూ అల్లం వేసుకుంటూ ఉంటారు. సో దీన్ని క్లీన్ చేసి పైన చెక్కు తీసి స్టోర్ చేస్తున్నాను. నెక్స్ట్ నేను ఇది వరకు ప్యాన్లో ఆయిల్ వేసిన తర్వాత వెల్లుల్లిపాయలు ఒలుస్తూ ఉండేదాన్ని. ఈ లోపు ఆ పోపు కాస్త మాడిపోయేది. అందువల్ల నేను వెల్లుల్లిపాయల్ని కొంచెం ముందుగా ఒలుచుకుని పెట్టుకోవడం స్టార్ట్ చేశాను. నెక్స్ట్ ఎవ్రీ వీక్ నేను ఏవైనా 2 ఆకుకూరలు తీసుకొస్తూ ఉంటాను. సో ఈ వీక్ తోటకూర, పాలకూర తెచ్చాను. వీటిని స్టెమ్స్ తీసేసి బాక్సెస్లో పెట్టుకుంటే పాడైపోకుండా ఉంటాయి. పాలకూర లాంటి వాటిలో మాయిశ్చర్ ఎక్కువ ఉంటుంది కాబట్టి అడుగున పేపర్ టవల్ వేశాను. వీటిలో అల్లం తప్ప మిగిలిన వాటిని నేను అప్పటికప్పుడే వాష్ చేసుకుని వాడుతూ ఉంటాను. ఎందుకంటే ఇవన్నీ వెళ్ళి తీసుకొచ్చిన తర్వాత క్లీన్ చేయడం అనేది ప్రాక్టికల్గా జరగదు అండ్ అంత ఓపిక కూడా ఉండదు. నెక్స్ట్ ఈ కంటైనర్లో కరివేపాకుని తెంపి పెడుతూ ఉంటాను. క్రిస్పర్ బాక్స్లో మనం అన్ని రకాలైన కూరగాయల్ని పెడుతూ ఉంటాం కదా. సో ఇక్కడ నేను వీటి కోసం క్లోత్ బ్యాగ్స్ని యూజ్ చేస్తున్నాను. దీనివల్ల నాకు 3 ఉపయోగాలు. ఫస్ట్ది, వెజిటబుల్స్ అన్నీ సెపరేట్గా ఆర్గనైజ్డ్గా ఉంటాయి. సెకండ్ది, కూరగాయలు తడిగా ఉంటే ఆ మాయిశ్చర్ని ఈ బ్యాగ్స్ ఫీల్ చేసుకోవడం వల్ల అవి ఎక్కువ కాలం ఫ్రెష్గా కూడా ఉంటున్నాయి. చూసారు కదా ఎంత ఫ్రెష్గా ఉన్నాయో. ఇవి కొన్ని ఆల్మోస్ట్ 1 week పైనే అయింది. అండ్ థర్డ్ అడ్వాంటేజ్ ఏంటంటే ఈ బ్యాగ్స్ని ఎన్నిసార్లు అయినా సరే మనం వాష్ చేసుకుని రీయూజ్ కూడా చేసుకోవచ్చు. కూరగాయల్ని మనం జిప్లాక్ బ్యాగ్స్లో కూడా పెట్టుకోవచ్చు, కానీ వాటిని 3 or 4 times కన్నా ఎక్కువ సార్లు రీయూజ్ చేయకూడదు. ఈ క్లాత్ బ్యాగ్స్ వల్ల ఒక చిన్న ఫ్లా ఏంటంటే లోపల ఉండే వెజిటబుల్స్ కనబడవు. బట్ నాకు జస్ట్ ఆ బ్యాగ్ని టచ్ చేస్తే ఏముందో తెలిసిపోతుంది. ఇప్పుడు డోర్ పార్ట్. సో ఫస్ట్ షెల్ఫ్లో నేను పూజ ఐటమ్స్ అంటే పువ్వులు కానీ, తమలపాకులు లేదా నైవేద్యం పెట్టే ఫ్రూట్స్ లాంటివి ఇందులో పెడతాను. ఇన్ కేస్ మీరు ఎగిటేరియన్ అయితే కనుక ఈ ప్లేస్లో వీటి బదులు ఎగ్స్ స్టోర్ చేసుకోవచ్చు. నెక్స్ట్, ఇప్పుడు సమ్మర్ అయినప్పటికీ మా ఏరియాలో వర్షాలు బాగా పడుతున్నాయి. సో మసాలా పౌడర్స్ పాడైపోకుండా ఉండడం కోసం వీటిని ఫ్రిడ్జ్లోనే పెట్టేస్తున్నాను. అండ్ ఈ సెక్షన్లో జ్యూసెస్, బటర్ మిల్క్ లాంటివి పెడతాను. నెక్స్ట్, ఇన్ కేస్ బయట వేడిగా ఉంటే కనుక చాక్లెట్స్ క్రీమీగా అయిపోతూ ఉంటాయి కదా. సో వాటిని కూడా ఫ్రిడ్జ్లో పెట్టడం తప్పట్లేదు. మా పాప బాగా ఫ్రస్ట్రేట్ అయ్యి ఏడ్చినప్పుడు తప్ప మామూలుగా అయితే చాక్లెట్స్ దానికి ఇవ్వను. అండ్ నెక్స్ట్ షెల్ఫ్లో సలాడ్స్ అండ్ స్ప్రౌట్స్ పెడుతూ ఉంటాను. వీటిని గ్లాస్ జార్స్లో పెట్టడం వల్ల ఇవి ఫ్రెష్గా ఉంటాయి. మార్నింగ్ వెజిటబుల్ జ్యూస్ తాగే వాళ్ళకి కూడా ముందుగా వీటిని కట్ చేసి పెట్టుకుంటే పని చాలా ఈజీ అవుతుంది. అండ్ నెక్స్ట్, స్ప్రౌట్స్ కోసం గింజల్ని నేను రోజు నానబెట్టడం మర్చిపోతూ ఉంటాను. అందువల్ల కొంచెం ఎక్కువగా ఒకేసారి నానబెట్టి ఫ్రిడ్జ్లో పెట్టుకుంటే ఒక 4 days వరకు చూసుకోకర్లేదు. నెక్స్ట్, ఈ సెక్షన్ అంతా సాస్ రిలేటెడ్ ఐటమ్స్ పెట్టాను. ఇక్కడ ఒక చిన్న టిప్, తక్కువ ప్లేస్లో ఎక్కువ బాటిల్స్ పట్టాలంటే మనం వీటిని ఇలా తలకిందులుగా పెట్టుకోవచ్చు.
ఇంకొక అడ్వాంటేజ్ ఏంటంటే టొమాటో కెచప్ కూడా ఆల్రెడీ కిందకు వచ్చి ఉంటుంది కాబట్టి మనం ఈజీగా వేసేసుకోవచ్చు. ఇక్కడ ఇంకొక విషయం చెప్పాలి, ఇన్ కేస్ మనకి సేమ్ ఐటమ్స్ 2 కనుక ఉంటే ఎప్పుడు కూడా ఓపెన్ చేసిన దాని మీద మీకు అర్థమయ్యే విధంగా లేబుల్స్ వేయండి. దానివల్ల మనం ఫస్ట్ ఓపెన్ చేసిన దాన్ని కంప్లీట్ చేసేస్తాం. అండ్ ఈ లాస్ట్ షెల్ఫ్లో మిస్లేనియస్ ఐటమ్స్ పెడతాను, అంటే పచ్చళ్ళు కానీ లేదా ఇందాక చెప్పాను కదా మా పాపకి మల్టీగ్రెయిన్ హెల్త్ మిక్స్ చేస్తానని, అది కానీ పెడతాను. యాక్చువల్గా ఈ కంటైనర్లో పోసిన తర్వాత మిగిలిన దాన్ని జిప్ పౌచ్లో వేసి స్టోర్ చేస్తాను. మంత్లీ తనకి ఒక 2 kgs ఈ పౌడర్ ప్రిపేర్ చేస్తే సరిపోతుంది. దీన్ని మార్నింగ్ బ్రేక్ఫాస్ట్ లాగా ఇస్తూ ఉంటాను. అండ్ ఇంట్లో అందరూ కూడా కుండలో వాటర్ తాగడానికి ఎక్కువ ప్రిఫర్ చేస్తారు కాబట్టి నేను వాటర్ బాటిల్స్ని కూడా ఎక్కువ పెట్టడం లేదు. అండ్ లాస్ట్లీ మీకు ఇంకా ఎక్స్ట్రా స్టోరేజ్ స్పేస్ కావాలంటే ఇలాంటి బ్యాగ్స్లో మీకు కావాల్సిన ఐటమ్స్ పెట్టుకుని బైండింగ్ క్లిప్స్ కానీ హుక్స్ కానీ యూజ్ చేసి ఈ విధంగా డోర్కి తగిలించవచ్చు. అండ్ ఇంకొక విషయం చెప్పాలి, ఫ్రిడ్జ్ని నేను ఇలాంటి స్టాండ్ మీద పెట్టాను. ఇన్ కేస్ ఫ్రిడ్జ్ని ఈ వీల్స్తో మూవ్ చేయాలంటే ఈ స్టాండ్ హైట్ మనం ఈజీగా అడ్జస్ట్ చేసుకోవచ్చు. ఇంకొక అడ్వాంటేజ్ ఏంటంటే ఫ్రిడ్జ్ కింద ఉండే డస్ట్ కూడా ఎప్పటికప్పుడు మనం ఈజీగా క్లీన్ కూడా చేసేసుకోవచ్చు. సో దట్స్ ఇట్ ఫర్ ద వీడియో. ఈ వీడియోలో నేను చెప్పిన టిప్స్ మీకు కనుక నచ్చితే ప్లీజ్ లైక్ చేయండి, కామెంట్ చేయండి. నెక్స్ట్ వీడియోతో మళ్ళీ కలుస్తాను. బాయ్ బాయ్.